मालदा से खबर। ये घटना मालदा जिले के गाजौल ब्लॉक के करकच इलाके के कच्चा मीठा इलाके के गांव की सड़क पर हुई। पता चला कि मरने वाला मसीदुर रहमान उम्र 18 साल है। उसका घर करकच इलाके के कोयल इलाके में है। गाजौल करकच इलाके के रहने वाले मसीदुर रहमान ने बताया कि मसीदुर रहमान उम्र 18 साल, उनका घर करकच इलाके के कोयल इलाके में है। वो अपना ट्रैक्टर खुद चलाता था। ट्रैक्टर से खेती होती थी और अलग अलग समय पर अलग अलग तरह का सामान भी ढोया जाता था। आज वो करकच इलाके के मालडांगा इलाके में सामान गिराकर लौट रहे थे, तभी गाड़ी का कंट्रोल खो गया और करकच इलाके के कच्चा मीठा इलाके में गांव की सड़क पलट गई। ट्रैक्टर ड्राइवर मसीदुर रहमान ट्रैक्टर के नीचे कुचल गया। आवाज सुनकर आसपास के लोग उसको बचाने के लिए दौड़े। बताया गया है कि उसकी मौके पर ही मौत हो गई। सूचना मिलने पर गाजोल थाने की पुलिस मौके पर पहुंची और शव को बरामद कर गाजोल स्टेट जनरल हॉस्पिटल ले आई। इस घटना से इलाके में दुख का माहौल है। मालदा से रामचंद्र मंडल की रिपोर्ट। জায়গাটার নাম হচ্ছে কাঁচামিঠা। ওই ট্রাক্টরে করে হার্ডওয়্যারের মাল নিয়ে যাচ্ছিল উত্তর মালডাঙ্গায়। এবার মালটা আনলোড করার ফেরার পথে বাড়ি যাওয়ার সময় দুর্ঘটনা ঘটে কাঁচামিঠার এখানে ভুট্টার জমিতে। কি করে ঘটলো এটা? ঘটলো আসার সময় হয়তো দুর্গতিতে গাড়ি চালাচ্ছিল মনে হয়, নাহলে আস্তে চালাচ্ছিল, কারণ হাত ফসকে গিয়ে হোক যে করে হোক দুর্ঘটনাটা ঘটেছে। ওখানে কিন্তু স্পিড ডোট হয়েছে। তারপরে লোকজন আসলো, আসার পর আমরা ওখান থেকে গাড়িটা আলোক করে বারটার করলাম। এখন বাড়ি কোথায় ওর? জায়গাটা হচ্ছে করকচ অঞ্চলের কাঁচামিঠা গ্রাম, মালডাঙ্গা, উত্তর মালডাঙ্গা ডুবার রাস্তা। এখানে 12টা নাগাদ যে ছেলেটি অ্যাক্সিডেন্ট হয়েছে, ছেলেটি মালবাহী ট্রাক্টর তো নিয়ে গেছিল মালডাঙ্গায়। সেখান থেকে ফেরার পথে খালি ট্রাক্টর স্টারিং ফেল হোক আর যে কোনো কারণে হোক গাড়িটি পাল্টি খায় রাস্তা ধারে এবং ও নিচে চাপা পড়ে যায়। এলাকার লোক দেখতে পেয়ে ছুটাছুটি করে সেখান থেকে উদ্ধার করে বর্তমানে এখন আমরা বডিটাকে গাজল হাসপাতালে, স্টেট জেনারেল হাসপাতালে নিয়ে যাচ্ছি। মৃত